ครับ คุณต่าย คุณต่าย ค่ะ สวัสดีครับ กำลังใส่ข้าวเบียร์ค่ะ สวัสดีค่ะ แม่ครัวก่อนจ้า แม่ครัวจำเป็น ใส่ข้าวหยังเนี่ย ข้าวเบียร์ค่ะ อุ้ย ข้าวเบียร์ ข้าวเบียร์ก็คือข้าวสาร ข้าวหม่า เอามา เอามาไว้ จ้า แล้วก็มาตำตำ เอามาตำ มาตำ จ้า แล้วก็มาใส่แกงหน่อไม้ โอ้ ใส่แกงหน่อไม้จะแซ่บเลยพี่น้อง เนี่ย ใบย่านางได้ใส่งานแล้วพี่น้อง จ้า นี่ค่ะ แกงหน่อไม้ แกงหน่อไม้พี่น้อง ใส่ข้าวเบียร์ เที่ยวหนึ่งพากันเฮ็ดบาดนี้พี่น้องเอ้ย ว่าเป็นโจ๊ก ย่านเป็นก้อนใหญ่ ว่าเป็นโจ๊ก ใส่ข้าวเบียร์หลายน่ะ เคยกินโจ๊กหน่อไม้บ่ แฮงใส่น้ำมันแฮงอืดขึ้น อืดขึ้น ใส่ก็ใส่โพด สิพอดีเนาะ จ้ะ คันบ่บีจังซี่มันสิเป็นก้อนไง นี่ขั้นตอน มื้อนี้เมนู พี่น้องเพิ่นกะว่าอันถ่ายแนวกินให้เบิ่ง เฮ็ดแนวกินให้เบิ่งแหน่พะนะ ผมก็สิเฮ็ดบ่เป็นดอกพี่น้อง แต่ว่ามื้อนี้ก็เลยได้โอกาสก็เลยอยากถ่ายแกงหน่อไม้ให้พี่น้องได้เบิ่งนำ แต่ว่ามื้อนี้สิมีคนมานี่อยู่ สิมีคนมาต้มไข่สูตรพิเศษให้พี่น้องเบิ่งอยู่ครับ เชิญแม่ครัว โอ้ย เราได้รับโล่พุ้นตั๊ว เราต้มไข่อย่างเซียนเลยมื้อนี้ โอ้โห ปาน เพิ่นสิมาต้มไข่ให้เบิ่ง ทุกคนมาแล้ว ไข่ของเพิ่นเป็นสูตรไข่ลาวา หรือไข่ตานี ไข่ตาเดียวแล้วแต่สิเอิ้น โอ้ย บาดนี้พี่น้อง ก่อนสิต้มไข่เฮามาเบิ่งอันนี้ก่อน นี่ค่ะ เตรียมผักไว้นี่ ครับ นี่ มื้อนี้เมนูเฮามีหยังแหน่ แกงหน่อไม้ แกงหน่อไม้ ต้มไข่ ตำบักแตง จ้า ใส่ไปเลย ตามชอบ อันนี้คือมักเห็ดเนาะค่ะ ถ้าเป็นแกงหน่อไม้ ถ้าแกงเห็ด เอามันโลด เอามันต่างกันบ่กับแกงเปิด คล้ายๆกันบ่กับทางเหนือ คล้ายๆกัน ก็พี่น้องครับ แม่ครัวมาจากเชียงรายพุ้นเด้เนี่ย อู้เหนือก็ได้นะเนี่ย อู้เหนือนะเจ้า เอ๊ะ บ่ได้แกงเหนือนี่เจ้า บ่ได้แกงเหนือแล้ว แกงร้อยเอ็ดเด้อ แกงอีสาน โอ้ เข้าท่าเว้ยว่ะ ก็ชิมได้เลย เอา เดี๋ยวพี่น้องเอ้ย แกงหน่อไม้ ข้าวเที่ยงนี่ละ สิลงให้พี่น้องเบิ่งกันรอบบ่ายนี่ล่ะครับ ไวๆนี่ล่ะ เพราะว่ามื้อเช้าลงรอบนึงแล้ว ขอบคุณพี่น้องที่เข้ามาเบิ่งให้กำลังใจจนได้โล่เงินเนาะ ของยูทูบ คุณยายแกงหน่อไม้เหรอจ๊ะ ยัง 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 คุณยายอยู่ไสล่ะลูกเอ้ย ยายก็มาเบิ่งลูกเบิ่งหลานเฮ็ด ดูดฝุ่นแล้ววะนาง ดูดแล้วจ้า คุณยายเหลือแต่หนูจ้า จ้า สั่งตรงมาจากเชียงราย เอาเด้อ มานี่เด้อ อันสิเชิญอันแม่ครัว แม่ครัวพิเศษเพิ่นมา อันเฮ็ดต้มไข่ ยายฝายเชิญมาค่ะ สักครู่ค่ะ เอาเฮ็ดหยังล่ะเจ้ สวัสดีค่ะท่านผู้ชมค่ะ มื้อนี้ขออนุญาตใส่ซิมผู้บ่าวสองซิมค่ะ มื้อนี้กำลังจัดไข่ค่ะ ไข่เป็ด ไข่เป็ดค่ะ ช่วงนี้ออกจากบ้านบ่ได้ค่ะ โรคอันตรายค่ะ โรคโควิด แม่นบ่ แม่นจ้ะ โรคโควิด หรือภาษาอังกฤษ โรคโควิด แต่มันเอิ้นยาก เพิ่นว่าให้อยู่ในบ้านในซองนี่ล่ะค่ะ บ่ต้องออกไปทางอื่น บ่ เจ๊ปอยเลยสิเฮ็ดอิหยังให้อันท่านผู้ชมเบิ่งบัดนี้ อ๋อ มื้อนี้ก็เลยสิต้มไข่ค่ะ พี่น้องก็สิว่า อ้าว ภาษาต้มไข่ก็สิเฮ็ดให้เบิ่งซั่นบ่คะ บ่แม่นเด้อค่ะเด้อ บ่แม่นเด้อค่ะเด้อ ต้มเป็ดย่างบักตูมบ่ สิกินกับตำบักแตง ย่างบักตูมน่ะมันธรรมดาไป มันเอาลงเบิดหน่วย แม่นบ่ บัดทีนี้เจ๊ฝายนี่นะคะ มื้อนี้สิพาเฮ็ดไข่ลาวา ไข่ลาวา พี่น้องเคยเห็นนั่นลาวาบ่ ภูเขาไฟ มันย้อยโดดๆลงมาซั่นล่ะค่ะ หรือเอิ้นหลายซื่อ หรือเอิ้นว่าไข่ตานี ไข่ตาเดียวแล้วแต่สิเอิ้น ฮะ มาเบิ่งเทคนิคการเฮ็ดนะคะ ชุดเจนะ กำลังไข่เป็ดนะ ไปขุดมาจากไสชุดเจ ชุดไผบุค่ะ บ่ฮู้ค่ะ ซื้อมาได้จังใดก็บ่จัก แต่ว่าอีฉันก็เตรียมไว้แล้วค่ะ ในหม้อค่ะ มาเบิ่ง ท่านผู้ชมค่ะ มาเร็วลูกเร็ว มาเบิ่งใกล้ๆ นี่นะคะ ซุปนี่ค่ะ ใส่ บ่ให้เบิ่งหน้ายายเด้ค่ะ เอาบ่ ค่ะ นี่ นี่น่ะ ค่ะ สิเฮ็ดได้จังใด ไข่ลาวาค่ะ พี่น้องคะ สิอธิบาย การวางไข่นี่นะคะ ท่านผู้ชมคะ การวางไข่ต้องวางแนวนอนจ้ะ ใช่ วางแนวนอนเด้อ แนวตั้งเป็นหยัง มันสิบ่งาม แม่นบ่ เพราะว่ามัน คันแนวตั้งติ ไข่แดงมันก็สิแล่นขึ้นมา มันบ่งาม บ่งาม เป็นหยังยายคือจังเอาอันแก้วกาแฟมาใส่ไว้ค่ะ เพราะว่า เจ้ เจ้ค่ะ เจ้ยายนี่แหละค่ะ ค่ะ เพราะหยังบ่ติ เพราะเฮาบ่ได้ต้มหลายปานนั้น เข้าใจบ่ ใช่ แทนที่สิเอาไข่มาลงแทนนั่นน่ะ ก็สิเอามาตันไว้นี่ เพราะว่าอยากให้ไข่มันบ่ขยับ นี่แหละค่ะ คือบ่ให้ไข่มันขยับนะคะ เข้าใจบ่คะท่านผู้ชมคะ นี่ได้แนวนอน แล้วก็ไข่ไม่ขยับ เดี๋ยวเดี๋ยวเดี๋ยว เจ้ไปเอาสูตรนี้มาจากไสจ๊ะ เบิ่งทางอากูค่ะ อากูเกิลค่ะ หรอ แต่ว่ามื้อนี้เจ้เฮ็ดเป็นครั้งแรกค่ะ พี่น้องว่าอยากเห็นยายฝ่ายเฮ็ดแนวกิน เจ้ฝ่ายเฮ็ดแนวกินค่ะ ก็เลยสิทดสอบ พี่น้องคะ หาน้ำมาเติม ค่ะ จักเพิ่นสิเป็นเจ้ จักเพิ่นสิเป็นยาย เอาซุอย่าง หลานก็ปวดหัวนำอยู่ ใส่ละอันน้ำมาเนี่ย โอ๊ย ลืมเตรียมน้ำค่ะ ว่าหันลืมขั้นตอนค่ะ เฮามือใหม่ เพราะว่าเฮาบ่เคยเฮ็ดการสังเกตไข่นี่ เฮาสิสังเกตบ่ค่อยเป็น ก็เลยนี่ค่ะ ปากกาหมายไว้ค่ะ มาเบิ่งมาลูกมา นี่จ้า หมายไว้ ใส่ละ ส่วนข้างบน อันนี้สิมีประโยชน์เวลาเฮาปอกค่ะ เพราะว่าเฮามือใหม่ เฮาบ่สามารถ ที่จริงไข่สุกกับบ่สุก มันก็แยกแยะกันได้อยู่ดอก แต่ว่าอันนี้ยายฝ่ายตาบอดสีค่ะ เจ้ฝ่ายตาบอดสี นี่ก็สิได้ฮู้ว่าไข่เฮาพลิกบ่พลิก ปิ้นบ่ปิ้น ตาย เทน้ำลงมันสิบ่เบิดติบัด อุ้ย เจ้นี่เฮ็ดเป็นบ่นี่ เคยเข้าครัวบ่เจ้ ใส่น้ำเลย เอาไม้ก็ได้ ไม้ไว้ ไม้ก็ได้ ใส่ประมาณครึ่งไข่เด้อค่ะ ไข่หยัง ไข่เป็ด แล้วไป ใส่ประมาณครึ่ง ว้าย ถ้ามันอยากเล่นมุกนำเนาะ นี่ค่ะ คุณมีผ้านาเต้เจ้า เอา นี่ค่ะ ประมาณนี้นะคะเนาะ นี่ ใช่ นี่ ครึ่งหนึ่งก็ได้ ครึ่งหนึ่งนี่สิเป็นไข่แดงทั้งเทิงนี่มันสิอาบลงมางาม แต่ว่าคันผู้ใดอยากให้มันปุ่มปิ่ม หรือเอาเลย อยากปุ่มปิ่ม จักบ่ฮู้ มันคือได้บางหัน เอาเลยละ เอาเลยครึ่งจักหน่อยก็ได้ค่ะ เพราะว่าไข่ขาวมันสิโอบจักหน่อยจังซี้ แต่ว่าอีฉันว่าเอาส่ำนี้พอดีเนาะ ใส่ไฟแฮงปานใดล่ะเจ้ ไฟปานกลางค่ะ นี่นะคะ อันแก้วกาแฟอันหลานสิบ่แตกซะบ่เจ้ บ่แตกค่ะ เพราะว่าเฮาใส่น้ำนำค่ะ เนาะ บ่แตก มันเป็นกระเบื้องแม่นบ่ กระเบื้องบ่ กระเบื้องอยู่จ้ะ แตกก็สิแตกมื้อนี้ล่ะค่ะ เซรามิก เนาะ ได้อยู่เนาะ นี่ค่ะ อ่ะ เปิดเป็นบ่ล่ะ เปิดไฟ เปิดแก๊สหรือยังจ๊ะ โอ้ ยังค่ะ โอ้ย บ่ฮู้จักค่ะ บ่เคย นี่ ได้กินค่ะ อ่ะ ถือไว้ อ่ะค่ะ ก็สิถามคือเก่าล่ะค่ะ นี่เด้อพี่น้องเด้อ สาเหตุที่ใส่แก้วก็เพราะว่าประหยัดไข่ค่ะ อ่ะ สิเบิ่ง เดี๋ยวเด้ ยังบ่แล้วค่ะ อ่ะ ตัวที่ใส่เกลือนำค่ะ โอ้ย เกลือ เจ๊นี่แหม เกลือนี่สิเฮ็ดให้ปอกไข่ง่ายค่ะ เวลาปอกไข่มันก็สิง่ายขึ้นค่ะ ใส่อีกหน่อย จักหน่อยให้หลายเติบ อู้ อย่าหลายหลาย เอาละเนาะ ค่ะ บ่ได้ปรุงรสเด้อค่ะเด้อ ใส่มันปอกง่ายพะนา อันนี้ก็เบิ่งต่อมาอีกเทื่อนึง โอ้ย ซ้อนก็ได้ เอา กดลงแฮงๆ เออ เอาได้แล้ว กดไหม กด เออ พอ ใส่ปานกลางประมาณไหนคะ 9 นาทีค่ะ ลูกค้าตั้งให้นะคะ นี่กลางแล้ว กลางแล้วเนาะ เอาอีก 9 นาที 9 นาทีค่ะ เอาสุดเด้อล่ะ ถ้าไข่ยางบักตูมอ่ะ 9 นาทีก็ต้อง 9 นาทีค่ะ แต่ว่าคันน้ำเดือดเนี่ย 6 นาทีค่ะ 3 นาทีนี่คือให้น้ำเดือดค่ะ จ้ะ เอา นะคะ เอาตั้งเวลาค่ะ เดี๋ยวจะเบิ่ง ตอนนี้เวลาเท่าไหร่คะ ไม่รู้ค่ะ เดี๋ยวไปดูก่อนค่ะ เพราะว่าไม่มีที่นี่ค่ะ ผ่านไปแล้ว 1 นาทีท่านผู้ชมค่ะ แต่ว่าท่านผู้ชมค่ะ ท่านผู้ชมต้องเบิ่งปริมาณของน้ำนำเด้อค่ะ คันก้นหม้อมันกว้างมันใหญ่ คันน้ำหลาย เฮาก็สิเพิ่มไฟจั่งซี้นะ มันก็เป็นการคำนวณที่รู้ด้วยตนเอง คือจั่งเฮาผสมมือนี่ล่ะค่ะ ผสมมือเฮ็ดบั้งไฟ เกลี่ยๆ หลายมื้อหลายมื้อน้อยนี่ล่ะค่ะ เป็นการคำนวณโดยตนเองนำ แต่ว่าไฟนี่ก็สิประมาณนี้นะคะ ปานกลางค่ะ ท่านผู้ชมค่ะ ตอนนี้เหลืออยู่ 7 นาทีค่ะ สักครู่นะคะ ไฟคือฮ้อนทางเดียวเนาะ บัดนี้ จั่งซี้เด้อพี่น้องเด้อ เอา เฮ็ดเทื่อแรกพี่น้องค่ะ ก็เพิ่งไปเบิ่งใน Google ว่าหั่นค่ะ ใน YouTube เพิ่นเฮ็ดได้ เฮาก็สิเฮ็ดได้ล่ะค่ะ ได้ 70 เปอร์เซ็นต์ของเพิ่นก็เอาเนาะพี่น้องเนาะ ค่ะ รอลุ้นค่ะ มึงอย่าแตกใส่ตากูเด้อแก้วเอ้ย เอาล่ะท่านผู้ชมค่ะ ได้เวลาแล้วค่ะ ปิด สับสนเวลาหน่อยนึงค่ะ ซั่วสิไปตั้ง มันบ่มีนาฬิกาตั้ง อันที่ใกล้เคียงเนาะ เอาล่ะพี่น้องค่ะ เฮาได้แล้วแล้ว เฮาก็เอาไปใส่น้ำเย็นค่ะ คุณลูกค้าไปใส่แล้วบัดนี้ เอามาใส่น้ำเย็นเร็ว ๆ เจ๊ นะคะ ใส่ต่อจ้ะเจ๊ เอาไปใส่น้ำเย็นจ้ะ น้ำเย็น เอาไข่ น้ำแข็ง ค่ะ น็อกน้ำแข็ง น็อก เลยบ่ น็อก เจ๊ ค่ะ ต้องน็อกค่ะ บ่ต้องให้เห็นเด้อเจ๊ เอาน็อกเลยค่ะ หลานบ่ออกกล้องเด้อ งูอยู่ค่ะ อุ๊ย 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 เอาช้อนติล่ะ เจ๊นี่จักให้เขาเฮ็ดอีหยังเนาะ เอาลงเลยบ่ เอาตะไคร้เนี่ยลง จ้า จ้า เออ นั่นล่ะ บ่ยากดอกจ้า ขอให้บอก นั่นล่ะ นั่นล่ะ เอาค่ะ น็อกเลยจ้า โอเคค่ะ น็อกน้ำแข็งเด้อพี่น้องเด้อ จักหน่อยเฮาก็มาปอกกัน เอาละ จักหน่อยก็ปอกค่ะ พี่น้องค่ะ มาลุ้นนำกันค่ะ สิได้ผลบ่คะ บ่มั่นใจนำเวลาหน่อยนึงค่ะ เพราะว่าซั่วสิไปตั้ง ซั่วสิไปนับอยู่หั่น ตกคณิตศาสตร์ค่ะ บ่มีนาฬิกาตั้งคือเขา ก็นับนิ้วมือเอาตัวเจ๊ นับนิ้วมือเอาค่ะ เอาสักครู่ค่ะ ท่านผู้ชมเจ้าขา ในที่สุดก็ฮอดเวลาที่เฮาจะแกะแล้วค่ะ หลังจากน็อกน้ำแข็งค่ะ ให้เฮาสังเกตเบิ่งนะคะ สีมันสิ อันที่ปากกามาร์กไว้น่ะ มันลบออก มันถืกน้ำจ้ะ บ่เป็นหยัง แต่ว่าสีมันก็ต่างกันอยู่ อันนี้มันสิออกสีใสๆ อันนี้ออกเข้มๆ ที่มันถืกน้ำร้อนค่ะ เฮาก็ต้องปอกตั้งแต่ทางที่มันสุกก่อนค่ะ นี่นะคะ ปอกจากทางใต้ขึ้นไปค่ะ แต่ส่วนนี้ไข่เหลืองไข่แดงน่ะ บ่ต้องปอกค่ะ เพราะว่ามันสิเละ ต้อง บ่ต้องทุบ บ่ต้องทุบ เออ เราก็บ่เป็นจริง ก็บ่ต้องปอกนั่นล่ะค่ะ บ่ต้องปอกก่อน เนาะ ปอกแต่ทางล่างขึ้นไปค่ะ ใส่เบิ่ง ลุ้นซอยกันค่ะ พี่น้องค่ะ คือว่าเนาะ เนาะ โอ้ย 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 เนาะ เจ๊ก็หงายขึ้นตัว หงายจังสิ จังสิ เออ ย่านไข่ โอ้ ไข่มันบ่เหี่ยเนาะ บ่ได้ คนบ่เคยเฮ็ดกับข้าวค่ะ ครั้งแรกเด้นี่พี่น้อง ไปหัดเฮ็ดเด้อ เออ ปอกง่ายอยู่ ถืกเกลือบ่ กับข้างนอกน้ำแข็ง ใจเย็นนะก่อนเด้อพี่น้อง ขั้นตอนนี้ เพื่อความสวยงาม ค่อยปอกลงไป นะ ได้อยู่เด้ ลุ้นแต่ข้างล่างหั่นล่ะค่ะ อุ้ย อุ้ย ได้บ่น้อ ขึ้นแล้ว ขึ้นแล้ว เอาส่วนนี้ก่อน ก็สิยากขั้นตอนสุดท้ายล่ะค่ะ ท่านผู้ชมค่ะ อีฉันก็สิปอกแต่หน่วยแรกนี่ล่ะค่ะ แม่นอยู่ ลูกต่อไปก็สิแม่นผู้ถือกล้องนี่ล่ะค่ะ เบิ่งทรง ความละเอียดอ่อนมันก็ต่างกันนะคะ อ๋อ แตก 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 เขาเอิ้นไข่หยังก็เจ๊ ไข่ลาวาค่ะ ไข่ลาวา นั่นท่านผู้ชมค่ะ งามบ่คะ สำเร็จค่ะ ล้างจักหน่อยค่ะ โอ้ย อย่าโดนแฮง อย่าโดนแฮง อุ๊ย เกือบแตกค่ะ โอ้ย เอามา มา อีหล่ามาเฮ็ด เอาเพิ่นได้สองหน่วยล่ะอะ เธอไปใส่ว่าหัน เธอบ่มาถ่ายให้ฉันค่ะ ไป เอาแกะ เดี๋ยวสิเฮ็ดแล้ว แล้ว แล้ว คุณยายปิดกล้องไปก่อน เดี๋ยวสิเฮ็ดให้แล้ว ทดสอบกันเด้อพี่น้องเด้อ ใส่กับตำบักแตงจัดจานก็สวยค่ะ ภูมิใจนะคะ เอาล่ะ ให้อีหล่าแกะก่อนค่ะ เฮ็ดเป็นบ่ล่ะลูก เฮ็ดให้สะอาด ล้างมือบ่ล่ะ โอ้ย ล้างมือละร้อยเที่ยวพุ่นล่ะคุณยาย สะอาดบ่ล่ะเธอน่ะ เออ คุณเจ๊ สิเป็นโควิดนะคะ บ่ต้องห่วงจ้ะ เธอเป็นฉันก็เป็นนะคะ บ่ต้องห่วงจ้ะ มีอันน้ำยา สิเอาแบบใด อะหยัง ตั้งอยู่โต๊ะนั่นนะ อุ๊ย โอ๊ย บ่อยากบอก หนาเจ๊ไหม บ่อยากบอกพี่น้องค่ะ ค่ะ มันเป็นอหย่างที่เลิศเลิศ ซึ่งมันภูมิใจอ่ะ มันเป็นเทื่อแรกกันนะพี่น้องค่ะ มาเบิ่งไข่อีฉันต้มสิคะ ไข่ลาวาค่ะ เชิญค่ะ ใช่ แอนแอนแอน โอ้ หน้าตาสวยงามบ่คะ ไข่ก็ล่ะหน้าตา แต่ว่าเวลากินน่ะมันสิแซ่บบ่ล่ะ เอาซ้อนค่ะ เอาซ้อนสดค่ะ เหรอ ซ้อนตักกินเขาก็ เอา มันก็บ่สุกตัวสั่นน่ะ เขาก็กินจังซี่เด้ ตะไคร้ลวกก็ยังกินค่ะ เจ๊สิกินเบิด มันก็ประมาณว่าดิบกว่ายางบักตูมหน่อยนึงค่ะพี่น้องค่ะ แล้วก็ไข่ตัวนี้มันสิมาอยู่ข้างเทิง ยางบักตูมละไข่น่ะมันสิอยู่กลางแม่นบ่ อันนี้ไข่แดงมันสิอยู่กลางบ่ ยางบักตูม แม่น แต่ว่าอันนี้ความเดือดมันสิไล่ไข่แดงขึ้นมาเทิงๆค่ะ มันก็เลย เขาเอิ้นว่าไข่ตานี ไข่ตาเหลือก ไข่ตาโล่ ไข่ลาวาเขาก็เอิ้น เป็นหยังคือเอิ้นลาวา เพราะว่าเขาเอาซ้อนตักจังซี่มันก็สิไหลลงคือลาวาค่ะ มันก็ผู้มักแบบนี้ก็มีค่ะ กินกับตำบักแตงหรือใส่ซอสใส่หยังกินค่ะ ท้องว่างๆยามมื้อเช้าก็ดีค่ะ จ้ะ ผู้ใดสิเฮ็ดเป็นธุรกิจ ในร้านอาหารร้านส้มตำก็เป็นเมนูหนึ่งที่ว่าเชิดหน้าสู้ตาเลยค่ะพี่น้องค่ะ เทคนิคการเฮ็ดก็บ่ยากดอกค่ะ หนึ่ง การคำนวณน้ำ สอง ตั้งไข่ให้มันสม่ำเสมอ บ่ให้ไข่มันปิ้นไปปิ้นมาค่ะ ตั้งน้ำประมาณ เทน้ำลงไปกับประมาณครึ่งลูก ครึ่งฟอง หรือเลยขึ้นมาหน่อยนึงก็ได้ค่ะ คันผู้ใดอยากให้มันเป็นลักษณะนี้ก็เอาน้ำขึ้นมาเลยครึ่งเด้อ เพราะมันสิไล่ไข่ขาว เวลามันเดือดน่ะ ไข่ขาวมันก็สิไล่ ไล่ ไล่ขึ้นมา มันค่อยเดือดค่อยสุกขึ้นมาล่ะค่ะ โดยประมาณนี้แหละค่ะ หน้าตามันก็สิสวย เออ ไข่ตาแดงเขาเอิ้น ใส่เบิ่งกันน่ะ เออ นั่นเห็นบ่ เห็นบ่ ติ้ว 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 เอ้ย ติ้ว นั่นล่ะ อ๋อ บัดทีนี้เบิ่งบัดยามกินสิตักให้พี่น้องเบิ่งอีกเทื่อนึงเนาะค่ะ แม่น เนาะ บ่ล่ะ เจ๊สิกินเป็นตา โอ้ย เบิ่งปากแน่น่ะ เป็นตาแซ่บบ่เนาะ เอ้า จ้ะค่ะ ขอบคุณนะคะ เจ๊สิกินกับหยัง กับตำบักแตงค่ะ ตำบักแตง จักหน่อยก็เหี่ยลงอีกค่ะ อ่ะ โอเคเนาะเจ๊เนาะ จ้า คุณขา ช่วงสุดท้ายของรายการค่ะ โอ้ย ก็สิได้กินไข่ลาวาค่ะ จักผู้ใดพาเฮ็ดดอก มันยามเฮ็ดแนวกินมันบ่ใส่แมส มันยามสิกินข้าวบ่ใส่ มันจักว่าแนวใดดอก อันย้อนว่าโรคภัยเนาะพี่น้องเนาะ ให้พี่น้องแคล้วคลาดจากโรคโควิด อิหยังก่อน โควิด โควิด ลงอีหลีเดียวไง อุ้ย บ่ เออ เจ๊นี่แหม สงสัยคิดแต่นำอันนั้นเพิ่นเป็นเจ๊ ว้าย โควิดค่ะ มันก็ใกล้กันให้เว้ย มาพี่น้องค่ะ เอามา มาเบิ่ง ได้หยังกินแน่ นี่แกงหน่อไม้ค่ะ แกงหน่อไม้คนละถ้วย ค่ะ แกงหน่อไม้คนละถ้วย แก้วก็คนละถ้วยค่ะ แก้วคนละถ้วย เออ ใครก็สิแบ่ง ดีนะคะ ยังอยู่เฮือนเดียวกันอยู่ค่ะ บ่พอหาคนได้อยู่ค่ะ สามคนพอดี พอดีค่ะ จ้ะ เอามาเบิ่ง มาเบิ่ง เป็นหยังคือเอิ้นลาวาค่ะ เว้ย แกงหน่อไม้ก็เป็น ตาแซ่บ แกงหน่อไม้สดๆจากบ้านสวนแตง เบิ่ง เบิ่งค่ะ เบิ่งพี่น้องค่ะ นี่เด้อค่ะเด้อ ที่มาของคำว่าลาวาค่ะ จอด จอด เอ้ย แจ่วบอง มันจากสุกไปตัวนี้ สุก โอ้ย บ่สุกดอกจ้า นี่ บ่กล้ากินนำดอก ลาวาค่ะ ลาวาค่ะ ลาวาอีหลี เนาะ ลาวาคือความยืม ค่ะ ความยืมของเธอล่ะค่ะ นี่ล่ะค่ะ อ๋อ กินเบิดนี้มันสิบ่เป็นแนวอื่นบ่ ไว้แนวอื่นจังไดคะ เอาล่ะ ขอบคุณค่ะท่านผู้ชมค่ะ ที่ได้กินข้าวค่ะ มือกล้องก็หิวข้าวจนสั่นค่ะ อันเดียว ผู้ถ่ากินกันแต่เช้าพุ่นค่ะ เฮ็ดงานบ้านค่ะ เจ๊ ค่ะ อันเห็นแต่คลิปของผู้อื่นน่ะ อิหยังคะ ที่เขาเอามาลงน่ะ เขาต้องอัน บางคนเขาก็มีซิปแม่นบ่ บ่ต้องเอาถอดออกแล้วก็กินเลย บางคนก็กินไปเลย เขาก็ลืมไป เออ แต่เฮาเนี่ยก็คือสิบ่ลืมเนาะ เฮาสิถอดอยู่เนาะ มันยากโพด ให้เฮาเอาสิ อย่ากินทั้งปาก กินทางใด ยัดเข้าทั้งดาก เอ้า ยัดเข้าทั้งดาก เจ๊นี่แหม โอ้ บ่เว้านำดอก เอาละ แฮงเว้าแฮงเลิกค่ะ ขอบคุณค่ะท่านผู้ชมค่ะ ติดตามยูทูบป้าสายมาลัยพรค่ะ อย่าลืมกดซับสไครบ์ กดถูกใจ กดกระดิ่งนำเด้อพี่น้องเด้อ จังซี่บ่ ขอบคุณค่ะ บ๊ายบาย มาลูกมา